예, 반갑습니다. 저희는 부산에서 온 밴드 소원발광입니다. 동빈이 형만 전기 나가는 줄 알았는데 저도 계속 전기가 나가네요. 하다가 전기 나가더라도 그냥 하도록 하겠습니다. 예, 저희는 부산에서 왔고요. 오늘 부산에서 세 팀이 놀러 왔습니다. 로우하이로 초대해 주셔서 감사하고 HBC 공간 내어주셔서 감사합니다. 시작하겠습니다.
원하십니까? 지랄 발광 최고! 지랄 발광. 여러분들도 지랄 발광해 주십시오. 가입시다. 오렌지 문. 예술 안 나와? 아니 이거 일본어. 가보겠습니다. 사운드 체크했습니다. 다시 하겠습니다.
내게도 잃는 상상하기도 합니다. 매일매일 나도 잃고 불행을 달고 우울의 장난을 꺼냅니다. 그리고 나를 생각합니다. 당신만을 그리고 저는 매일 생각합니다. 당신만을.
감사합니다. 지금까지 밴드 좋은 발견이었습니다. 앵콜 해도 되겠습니까? 대표이가 부서진 것 같은데. 대표이가 부서진 것 같은데. 야! 제이도 까. 아 돌아. 시원하게 한번 까도 돼. 싫대요. 아닙니까? 여러분 오늘 기쁘셨습니까? 마지막 곡으로 기쁨하고 저희는 물러가도록 하겠습니다. 지금까지 밴드 소음발광이었고 마지막이니까 미친듯이 놀다가 갑시다. 감사합니다. 아이! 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 아이!
슈 뛰어놓던 늙은 밤 뛰어났던 젊음 확신 소음은 끝이 없고 살아있는 밤은 아무것도 되지 못한 지만의 벽들로 가는 잠깐 하나 둘 셋 하면 미친 듯이 뛰어봅시다. 하나 둘 셋 뛰어! 감사합니다. 지금까지 팬들 정말 많이었습니다. 땡큐.